같이 움직이는 거야? 안아달라고 쪼르는 아린이 좀 안고 다녀서 체력 방전. 아린아 밥 한 입 먹을까? 그럼 뭐 먹을 거야? 어떤 거? 야, 맞아라, 미들어 줘. 이거를 빨리 잘라줘? 안에 고기 맛있어요? 빨리 싹둑싹둑 하래. 배워야 될 것 같아. 이거 아린이가 고기 이렇게 좋아했나? 네요. 고기를 이렇게 잘 먹는 거 지금 처음 보는데 아린아. 이거 조금만 식혔다가 먹자. 아린이가 시킬 거야? 그래. 불어서 먹으세요? 안 뜨거? 맛있어? 많이 먹어. 지아 담당은 아빠, 아린이 담당은 엄마. 오늘은 아빠가 지아 안고 엄마가 어린이 하는데 지아가 너무 우네요. 하도 울어서 다시 지아는 엄마한테. 근데 전화 취소 완료인데? 뭐야? 엄마. 애기 캥거루가 어디 들어있었어? 엄마 배? 쏙겠어? 이렇게 저기 안에 들어가 있고 쳐다보는 거 봐. 저기나. 꼬꼬? 꼬꼬 말한다고? 네. 어디? 아, 진짜? 이거 코너 있어? 아빠? 아, 아빠 엄마야? 아빠 뭐야? 우와, 수다 수영한다, 아리나. 엉금엉금
진짜 크다. 와, 악어 진짜 크다. 어디 갈까? 아이야나. 어. 다니가 저쪽에 있지? 어머. 아니 좋아 좋아. 아. 아빠 왔네. 조심해야 되는데 아리. 뒤로 한번 가져가. 그럼 위치야요. 호랑이 또 온다. 아빠 앞에 가봐. 꼬리 간다. 오브랑 돼지 꼬리. 꼬리 어떻게 해야 되나 나리나? 이렇게. 와, 잘한다. 우와. 우와. 오빠 걔 말해? 헬로. 영어로 해준 거야? 안녕. 손 흔든 거야? 안녕. 와, 배 움직인다. 분들 안전을 위해서 조심하셔야 될 거 딱 3가지 먼저 말씀드리고 같이 출발해 볼게요. 우와. 아리나. 우와, 먹이 먹는다. 바로 이동할 거라서 뒤쪽에서 같이 천천히 걸어주시면 되세요. 아직. 다 가면? 좀 샀다, 좀 샀다. 그래서 저 사람들이 기다리고 있나 봐. 진짜 안 보고 갔을 뻔 후회할 뻔했지. 손잡고 위험하겠다. 여기 스타일상 해줘. 아니다, 만져봐. 괜찮아. 시안이 잠들었어요. 자, 이제 저희 동물 친구들 쟤 너무 웃긴다. 얘 쳐다보고 있는 애 너무 웃긴다. 안녕. 안녕, 여보.